一、二、三。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂上圓圓个係麼个？樹頂上圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，盡好搞事係麼个？聲勢啪啪啪，聲勢滴滴答。麼个麼个麼个，盡好跳舞係麼个？請問世界上盡好唱歌个係麼个？麼个麼个？ 大家好，我是阿比哥。 大家好，我是阿群妹。 還有我，我是細姑仔。 歡迎大家來到 麼个麼个。 細姑仔啊，你怎麼那麼開心啊？ 可以和這麼多小朋友一起玩，當然開心啊！ 一起玩？那我們今天要玩什麼啊？ 咦，我們要一起飛！ 哇，學鳥飛哦，我也要一起飛。那鳥就是鳥仔，鳥仔就是鳥。那大家站起來，然後長出你們的翅膀。 長出來。 用手長翅膀。 長出來。 好，準備囉，我鳥仔出發囉，飛囉。嗚嗚嗚。好，那我現在如果要快快的飛，快快要怎麼說呢？ 哦， 好棒哦！你們說遽遽，我就飛得很快。哦，出發哦！哦，遽遽啊，遽遽啊，遽遽啊，遽遽遽啊！等一下，等一下，不行，不行，這樣太累了，太累了。 太累了，對不對？所以我們要慢慢的，輕輕的來，輕輕的飛，慢慢的飛， 慢慢的飛。 好，慢慢的飛完，我們要休息。 好，來，你們看我，單腳站， 噔噔噔噔噔，休息。休息。 嗚嗚嗚，快跌倒！哎呦哎呦，換腳換腳換腳！好好好好，好累哦。我問你們哦，當鳥仔好不好玩？ 好玩，好玩，對不對？那我們就要一起來唱跟鳥仔有關的一首歌哦。 好，那我們準備哦，一起來唱歌了，好不好？唱歌嘍！準備當鳥仔囉，點頭。 看誰飛最高哦。 開始囉！ 鳥仔，飛啊飛，飛到河壩望望下。鳥仔，飛啊飛，飛到天空最高遠。 飛呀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 飛到天空。 準備哦，大聲唱。當什麼？ 我是隻小小鳥，飛就飛，叫就叫，自由逍遙。𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞，大家正來尞。 好棒哦！ 好棒哦！ 鳥仔， 繼續飛。 飛呀飛，飛到河壩望望下。 翅膀，換邊。 飛呀飛， 轉圈。 飛到天空最高遠。 要飛哦。 飛呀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 飛到天空，看看這風景，仰會恁靚。 一二三。 我是隻小小鳥，飛就飛，叫就叫，自由逍遙。𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞，大家正好講話，講1米長仔，就像豬仔講1米兩。啾啾啾，鳥仔好講話，講1米花，就像豬仔講一條瓜。哇啦哇，嘎啦嘎，魚仰會恁好講話？ 又到了 同手做个時間。欸，你好，𠊎係丹丹。 大家好，𠊎係阿峰。 阿峰，做麼个若个身項恁紅啊？ 係因為𠊎好食紅色个東西啊。 哦。 該做麼个若个頭那頂係紅紅个呢？ 啊，因為𠊎有戴帽仔啊。 各位小朋友，你兜有想愛鳥仔摎你兜做伴無啊？該就自家動手做，愛準備麼个材料呢？這下就愛開始做囉！ 開始了！ 欸，先拿出三薑仔，一隻， 三薑仔， 一隻。一開始我們第一個步驟是什麼？還記得嗎？你知道嗎？第一個步驟。 折鳥。 對，我們要把鳥它的身體也折出來。 嘿，鳥的脖子。 折出來。 因為也愛有一息仔力，那如果電視機頭前个小朋友，若兜力氣無恁大，愛請那個爸爸媽媽幫忙，愛請爸爸媽媽來𢯭手，要做一個鳥的脖子的形狀，像一個S形。好，你幫忙我固定著。 三薑仔屈了出各種形仔，用報紙包出圓身，續下來就愛選鳥仔个色料。 身體的部分的話，我想要用粉紅色，翅膀是用紫色。 好，翅膀的紫色。那我們來看看他們那邊想要做什麼樣的顏色。 白色。 白色，這種白色的，對不對？那我們的翅膀呢？好大的翅膀，你想要做什麼顏色？ 蛋黃色。 蛋黃，哦，這個，蛋黃色。哦，好，好，好。 你的鳥啊，想要做多胖，你就可以用厚一點的黏土，然後給包起來。 這個很黏哦。 小心哦。 好， 你把它弄， 然後我把它身體下面包起來。 你還要再大一點，是不是？ 嗯。 好。 揤揤啊，黏黏啊，挼挼啊，捏捏啊，用樹枝泥做出鳥仔毛，鳥仔靚靚个樣仔就出來了。 哇，你看阿弟牯佢兜个目珠好可愛喲。那，婷宇，你想要做什麼形狀的眼睛？要做大的還是做小的？你想做小的。 這下就賰腳。現在我們要把鳥的腳掌給做出來。好，開始。那我就繼續負責刷羽毛哦，哈，你加油。婷宇很棒哦，他還幫他的鳥取了名字哦。來跟大家說，它叫什麼名字？ 它叫美琪。 叫美琪。 美琪哦。 美琪。 哇，好美哦。 那美琪喜歡做什麼事情？ 她喜歡跳舞。 跳舞哦。那她有最喜歡吃的東西嗎？ 她喜歡吃稻田裡的害蟲。 哇！ 欸，我們的小Q，那如果它是你要養的鳥啊，你會幫它取名字，它叫什麼名字啊？ 小智。 小智。那它最喜歡做什麼事？ 玩。 玩，跟你一起玩，對不對？哦，好，太棒了。 好，所以電視機頭前个小朋友，你兜係毋係乜想愛做一隻鳥仔同來做伴啊？大家也可以做自己的鳥，然後取自己喜歡的名字哦。 對啊，你看，哇，你看我們的翅膀那麼大，等下哦，做得𠊎這隻鳥仔就做得載恩四儕共下出去， 好，出去尞，出去尞， 嘿。徛到恁開恁大，鳥仔愛飛去哪呢？同𠊎講一下啦！哇，水紅色个鳥仔，就像公主樣仔恁靚呢！ 剛才我們出去玩囉！哇！啊，太重太重！ 鳥公鳥嫲尋屋仔。鳥仔媽媽就愛生卵了，鳥仔爸爸實在當歡喜。佢這兜愛遽遽尋著屋仔來孵卵。 等鳥子出卵好，鳥公鳥嫲走去問盡曉尋屋仔个啄樹鳥。 𠊎這兜愛分鳥子最大該兜。 哦，該愛幾大个呢？ 愛該兜鳥子在屋肚走來走去，跳上跳下，都毋會撞著東西。 哦，𠊎知咧。 啄樹鳥帶等鳥公鳥嫲兩公婆去尋羊角鳥爸爸。 到咧。 這搭个葉屋仔已經大，嘿嘿嘿，天頂高吼，就係𫣆个屋頂哦。 哇哦，還軟哦！哇哦，還像就歇到搖籃肚項哦！該兜細倈仔應該會當合意啦。 只講到了暗晡時頭。 哎，𠊎試著還寒哦。 還得人驚哦。 該暗晡啊，佢兩公婆攬核核來睡目哦。第二朝晨，這對鳥公鳥嫲盡尾無愛這一等大个屋仔呢，佢這兜又去尋啄樹鳥。 𠊎這兜愛分細孲仔最安全个屋仔。 係啦，定著哦，愛有一等足夠个屋頂哦。 哦，恁樣哦。好。 啄樹鳥啊，正經設計一間一等足夠个屋仔。是講， 𠊎頭那還暈哦。 老公啊，𠊎肚屎還重啊，𠊎腳吊毋贏忒啦。 下後，佢這兜又換了幾下間屋仔，有个忒吵，有个忒狹，合適佢這兜歇个屋仔，算來到哪仔呢？盡尾。 𠊎這兜係愛尋合得落𠊎這兜一屋大細个屋仔就好。 啊，𠊎肚屎，𠊎生卵了！ 哈？該就這間先哦。你這兜試著這間屋仔好無呢？ 該日，鳥公鳥嫲兩公婆入新屋，鳥仔媽媽生了四粒卵，鳥仔爸爸試著，一屋下人做陣係共下，正經還讚啊！大家共下來停動啊咧！現在我們要一起跳什麼？ 麼个麼个？ 哦，嘿！一、二、三。 麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？啊啊啊！麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？哦。 麼个麼个麼个，真好叫就係麼个，生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个，請問世界上真好唱歌个係麼个？ 張敬軒。 麼个麼个，麼个麼个，天頂上圓圓个係麼个？樹頂上圓圓个係麼个？這背後圓圓个係麼个？ 大聲唱，是什麼？ 麼个麼个麼个，真好叫就係麼个，生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个，請問世界上真好唱歌个係麼个？ 張敬軒。然後是什麼動作？左手，右手，合起來。哦，帥氣的pose。 麼个麼个， 我們猜。 想想想。 真好叫就係麼个，生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个，請問世界上真好唱歌个係麼个？麼个麼个。麼个麼个麼个，真好叫就係麼个，生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个，請問世界上真好唱歌个係麼个？麼个麼个。 複習時間。 我是隻小小鳥，飛就飛，叫就叫。哇，好漂亮哦！ 細姑欸，你在該做麼个啊？ 嘿，阿弟牯，阿弟牯，你看我在蓋房子哦。 蓋房子哦，屋仔。 屋仔。 哦，對啊，房子的客家話叫做屋仔。 屋仔。 細姑欸，啊，你蓋這個屋仔，愛分麼人歇啊？ 啊，有一個故事說，有小鳥要找屋仔。 對，鳥爸爸跟鳥媽媽的故事嘛，他們愛尋屋仔分鳥子歇。 鳥子是什麼？ 鳥子就是小鳥寶寶的意思，鳥子。 鳥子。 對，小鳥寶寶、小鳥baby就叫做什麼？ 鳥子。 對，我們之前有教過，長大，已經長大的鳥就是鳥仔，所以小鳥寶寶叫做鳥子。 鳥子。 對。 欸，那我呢？那我呢？我是小雞寶寶，那小雞要怎麼說？ 小雞寶寶叫做雞子。 咦，𠊎係雞子。 你係雞子。像是不是很多人會說，欸，雞子嘛，當得人惜个雞子。 咦，對呀，對呀，我是很可愛的雞子。 對，當得人惜个雞子。那，細姑欸，你的屋仔要做好了沒啊？ 還沒耶。你看，你看。 啊？ 還要做屋頂呢。欸，對了，那屋頂要怎麼說啊？ 哦，屋頂的客家話叫做屋頂。 咦，有屋頂就不怕下雨囉。 對，屋頂，有屋頂就毋驚落雨咧，好聰明哦。 欸，可是阿弟牯，我需要有人幫忙呢。 要有人幫忙，你先喊𠊎，緣投个阿弟牯，𠊎就摎你𢯭手。 阿弟牯，恁仔細。 那不要理我們，大家遽遽落去聽故事囉。 聽故事囉。 你講話𠊎就摎你𢯭手啊，講麼个？說什麼？緣投个阿弟牯。 緣投个細姑。 鳥仔媽媽就愛生卵了，鳥仔爸爸實在當歡喜。佢這兜愛遽遽尋著屋仔來孵卵，等鳥子出卵殼。鳥公鳥嫲走去問盡曉尋屋仔个多樹鳥。 𠊎這兜愛分鳥子最大該兜。 哦，該愛幾大个呢？ 愛該兜鳥子在屋肚走來走去，跳上跳下，都毋會撞著東西。 哦，𠊎知咧。 多樹鳥帶等鳥公鳥嫲兩公婆去尋羊角鳥爸爸。 到咧。 這擔仔燕屋仔已經大。嘿嘿嘿，天頂高吼，就係𫣆个屋頂哦。 哇哦，還軟哦！哇哦，還像就歇到搖籃肚項哦！該兜細牯仔應該會當合意啦。 只講到了暗晡時頭。 哎，𠊎試著還寒哦。 還得人驚哦。 該暗晡啊，佢兩公婆攬核核來睡目哦。第二朝晨，這對鳥公鳥嫲盡尾無愛這一等大个屋仔咧，佢這兜又去尋多樹鳥。 𠊎這兜愛分細孲仔最安全个屋仔。 係啦，定著哦，愛有一等足夠个屋頂哦。 哦，恁樣哦。好。 多樹鳥啊，正經紹介一間一等足夠个屋仔。係講， 𠊎頭那還暈哦。 老公啊，𠊎肚屎還重啊，𠊎腳吊毋贏个啦。 下後，佢這兜又換了幾下間屋仔，有个忒吵，有个忒狹，合適佢這兜歇个屋仔，算來都哪仔呢？盡尾。 𠊎這兜係愛尋核仔囉，𠊎這兜一屋大細个屋仔就好。 𠊎肚屎，𠊎生卵了。 哈？該就這間斯呢。你這兜試著這間屋仔好無呢？ 該日，鳥公鳥嫲兩公婆入新屋，鳥仔媽媽生了四粒卵，鳥仔爸爸試著，一屋下人做陣係共下，正經還讚哪！ 𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞，大家正來尞。換你。 𠊎樂樂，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 大家正來尞。 細牯仔，你都無認真摎歌詞唱出來。 這邊唱太快了，我不會啦。 該𠊎一句一句仔教你，認真聽，好無？𠊎會唱，就是我會唱歌的意思。 𠊎會唱。 對，𠊎會唱，然後𠊎會跳，跳來跳去的跳，就是我會跳，跳很高。 啊，𠊎會跳， 沒錯。 跳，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  好棒，對，就是像你一樣很會跳。然後接下來就是細牯仔你盡好做个事情，𠊎好食。 哦，𠊎好食，𠊎好食，我一次可以吃兩根玉米哦。 哇，兩包包就恁多。 對呀，吃完之後呢，肚子就覺得好飽哦。 就像你共樣，𠊎好食。食忒以後呢，就要去玩囉。我喜歡玩，就是𠊎好搞。 𠊎好搞。 這樣學會了嗎？再唱一次哦。𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞。 𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞，大家 正來尞。 嗶呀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 嗶，嘰鳥仔，鳥仔飛。 哎呀，弟哥，弟哥，快點，快點，我們正在唱歌欸。 你兜唱你个，𠊎愛做鳥仔，鳥仔，鳥仔。 欸，好啦，該𠊎等來唱歌欸。 鳥仔飛啊飛，飛到河壩攏無海。鳥仔飛啊飛，飛到天空最高个。 飛啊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 飛到天頂，看看這風景仰會恁靚。 我是隻小小鳥，飛就飛，叫就叫，自由逍遙。𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞，大家正來尞。鳥仔，鳥仔，鳥仔，鳥仔飛啊飛，鳥仔，鳥仔，行行行行飛啊飛。我是隻小小鳥，飛就飛，叫就叫，自由逍遙。𠊎會唱，𠊎會跳，𠊎好食，𠊎好搞，大家正來尞，大家正來尞，大家正來尞。麼个麼个，長長个耳公係麼个？長長个鼻公係麼个？長長个頸根係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？麼个麼个麼个，真好叫仔係麼个？生死拚拚拚，生死滴滴答。麼个麼个麼个，真好跳舞係麼个？請問世界上真好唱歌个係麼个？麼个麼个，天頂項圓圓个係麼个？樹頂項圓圓个係麼个？這背後圓圓个係麼个？